깐돌아 공주야 아우 우리 공주 저 얼굴이 조그만한데 몸이 저렇게 커서 어떡하냐 까미야 깐돌 야 니네 정말 맨날 싸울래 엄마나 왜 싸워 엄마가 이렇게 눈 부릅뜨고 보고 있는데도 싸우니 갓날 새끼들이 그냥 어 야 까미 넌 여자도 때리는 놈 저 새끼 봐라 저거 저거 진짜 야 까미야 너는 대장이한테도 맞고 까미한테도 맞고 깐돌아 저 패브라 저 새끼 저거 아주 요새 맨날 사고만 치고 어 까미 저거 아주 웃겨 요새 맨날 사고쳐 어우 저 새끼 저거 진짜 공주야 너밖에 할 수 없어 니가 여기서 제일 어른이잖아 넌 새끼도 놔봤잖아 야 공주 한공주 자냐 까미 그만 좀 싸우는 너 진짜 사고 좀 그만치고 너 두루마기 휴지 지금 몇 개째 해먹었어 물에 빠뜨리고 다 찢어놓고 우리 집엔 매일 눈이 온다 눈이 와 그지 한까미 깐돌아 깐돌 우리 공주 한까미 저거 저거 얼굴에도 그냥 장난이 그냥 한 가득 찼어 이 새끼 그냥 한까미 한까미 잘생기면 다냐 한까돌이 뭐야 고개 숙인 여자야 보여 한까미 아니 한깐수 한까돌 고개 숙인 여자야 보여 한까돌 어? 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 이렇게 예뻐? 깐돌아 깐미랑 한판 떠 응? 공주 자 너 왜 너 저기 깐돌이 저 간나새끼 너 저거 깐미한테 쳐맞고 공주한테 핫풀이야 야 깐돌 저거 진짜 어처구니 없네 진짜 야 어디서 지금 뺨 맞고 어디다 핫풀이야 응? 깐돌 뭐 계단 여기 뭐 서열 순이냐? 야 꼴찌 꼴찌 요미 꼴찌 우리 공주 응? 공주야 공주 눈도 커지고 응? 응? 예뻐졌겠쌍 응? 공주 요미 공주 야 한공주 진짜 공주님 또 밥 먹고 얼굴 안 닦았네 이 새끼 그냥 깐미 세수는 끝내주게 잘해 눈곱도 없고 응? 주정의도 깨끗하고 그지 응? 우리만 아는 비밀 엄마가 물티슈로 세수해줄지 아프다고 이 새끼 엄마 엄마 핸드폰 왜 끌어 댕겨? 한까미 깐미 깐돌아 자리 뺏겨버렸어? 깐미한테? 응? 깐돌아 엄마랑 눈곱 좀 대자 이리 와봐 눈곱 좀 대게 이 새끼들 그냥 어 새끼들 깐미 엄마 간다 이제 잘 자랑 눈곱 좀 대자 이리 와봐요 깐어